전설적인 록그룹 퀸의 보컬 프레디 머큐리 탄생 70주년을 맞아 그의 이름을 딴 소행성이 탄생했습니다. 국제천문연맹 소행성센터와 천체물리학자이자 퀸의 기타리스트인 브라이언 메이는 화성과 목성 중간에 자리잡고 있는 소행성 17473을 소행성 17473 프레디 머큐리로 개명했다고 밝혔습니다. 국제천문연맹은 머큐리의 탁월한 가창력을 기르기 위해 소행성 이름을 헌정했다고 설명했습니다. 메이도 머큐리가 살아있다면 9월 5일은 70살을 맞는 날이라며 그의 생일을 기념해 소행성 이름을 선물했다고 말했습니다.